죄인의 딸이 울리는 향을 폐하께서 받으시겠느냐? 아비를 살려주셔요. 살려주셔요, 자평어른. 제 아비가 어리석은 나이다. 그러니 가진 모든 것을 빼앗고 외진 것으로 쫓으셔요. 다만 목숨만은 살려주셔요. 살려주셔요, 자평어른. 어리석은 말을 하는구나. 네 아비를 살릴 수 있는 이는 네 아비뿐이다. 자평어른. 네 아비가 폐하를 시해하지 않았다면 응당 살 것이오. 폐하를 시해한 것이 사실이라면 살 방도는 없다. 자평어른의 아이를 품었다고 말씀해 보셔요. 자평어른이 무엇보다 핏줄을 소중히 여긴다고 하지 않았습니까? 그러니 말씀해 보시면. 자평어른 소, 소녀. 하하 자평어른 소, 소 달려온 수 있을까? 다시 근대에서 불리는 소 달려온 소, 소 달려온 소. 자평어른 소, 소 달려온 소, 소 달려온 소. 네 아비가 주해졌습니다. 내내 간거 나소서. 간거 나소서.